కఫం, దగ్గు, గొంతు నొప్పికి ఇదిగో హోమ్ రెమెడీ. చిన్నవాళ్ళకైనా పెద్దవాళ్ళకైనా ముక్కు తిరిగినప్పుడు ఒక అల్లం ముక్కని తీసుకోండి. దీన్ని 2 సమాన భాగాలుగా కట్ చేయండి. ఒక భాగానికి ఫోర్క్ స్పూన్ గుచ్చి దీన్ని గ్యాస్ మీద కొంత సమయం వేడి చేయండి. తరువాత దీనిపై విక్స్ అప్లై చేయండి. గొంతుపై 2 నిమిషాలు ఈ విధంగా రుద్దండి. చాలు. ఏదో మ్యాజిక్ చేసినట్టుగా గొంతు నొప్పి, జలుబు, దగ్గు మాయమవుతుంది. ఎప్పుడూ టాబ్లెట్స్ వాడటం అంత మంచిది కాదు. కుటుంబం మరియు స్నేహితులకు షేర్ చేయండి. ఇప్పుడే ట్రై చేయండి.